귀여워. 상 쉽지 않을 것 같아서 바로 1년 안에는 아이를 낳았으면 해요. 아, 걸그룹. 저와 함께 하시면 재밌고 신나는 일만 가득할 것을. 때리면 저걸 너무 좋다. 근데 나 지금 생각해. 그래서 저는 뭔가 분명히 희생 조건이 있는데 인물이라고 하였지만 기존에 알고는 뭔가 그런 인물이기 때문에 플레이스로는 축복이에요. 예. 네. 좋죠. 뚱한 면이 좀 없지 않아 있어서 남자분이 좀 차분하고 조용한 여성상을 이걸 찍어. 좋아하시면 혹시 아버님이 의료인이었 하시는? 아, 의료를 그렇죠. 예. 네, 그래서 제가 이거 매칭되면 대박이다. 이거 재밌다. 원픽을 때문에 예술가 당황해가지고. 트레인 나올 때까지 계속 기다렸습니다. 커플 플레이스에 나와서 내년쯤에는 식을 올리고 내년쯤에는 임신을 두 해야. 마리 넣어 먹어. 아니요. 뭐였죠? 전 치과에서 176. 아, 이건 귀엽다. 오늘 저녁엔 이만큼만 먹어. 보통 남자들 다 싫어하잖아요. 아니 저는 진짜 육아를 하고 싶어요. 뭐지? 이제 투거나 그러면 저를 떠날까 봐 너무 무서워서 저 약간 그거에 좀 예민해요. 건강검진 지금 8시 맞지?
나이스. 꼬리 탄다. 조심. 일로 와. 감자 일로 와. 위선과 검증할 수 있는 시간을 드리겠습니다. 이곳은 완벽한 결혼 상대를 찾기 위해 최적화된 6개 공간이 정말 팰리스구나. 야, 근데 이게 환경이 시즌 1보다 더 좋아졌어요. 그래서 우리는 We're in the trenches. This is war. Fucking communication. Do me a favor. Come back with some 바람이. Eagle. Ready with 2 now? Yeah. Amber's inability to cook or eat. Next time, White House Kitchen, head chefs only. 다 있었어? 보리밥 된장에다 비벼 드시고 얘네는 다 캠핑같이 더 먹어. 몸이 하나 먹어봐.